มาค่ะพี่น้อง สำหรับคลิปนี้มีโชค บอกเลยนะคะว่า FC แฟนคลับหลายท่านหลายคนนี่ห้ามพลาดเด็ดขาดค่ะพี่น้อง เป็นหยังคือบอกว่าแบบนั้น สิพลาดได้จั่งใดนะคะ สำหรับในวันนี้วันที่เท่าไหร่นะคะ มื้อนี้วันที่ 1 ธันวาคมเนาะพี่น้องเนาะ ก็ถือว่าเป็นมื้อแรกของเดือนธันวาคมแล้วนี่ล่ะนะคะ สำหรับในวันที่ 1 กับวันที่ 16 แน่นอนค่ะว่าหลายท่านหลายคนก็คือสิพากันหาโตสิซื้อ หาแนวทาง วันทอคลิปนี้ อาจจะเป็นแนวทางให้กับไผหลายๆคนก็เป็นไปได้เนาะพี่น้องเนาะ บอกเลยนะคะว่าฝากกดไลค์ ฝากกดแชร์คลิปนี้ออกไปนำนะคะ เอานี่แหละค่ะพี่น้อง สำหรับมื้อคืนนี้อุ๋งอิ๋งเพชรบ้านแพงหลุดปากเว้าออกมาอย่างชัดเจนนะคะว่า เลขสิออกตัวนี้ละ เลขจะออกตัวนี้ อุ๋งอิ๋งพูดชัดค่ะพี่น้อง แล้วจะออกตัวไหน เดี๋ยวสิให้หลายคนไปเบิ่งคลิปกันจักหน่อยซะก่อน เพื่อที่สิได้เข้าใจอิหยังมากขึ้นนะคะ เอาไปเบิ่งคลิปนี้กัน เตยล่าเป็นหมู่ลูกกันนะ แต่ว่ายืนบ่ไหวแล้ว ไปไส ไปเถอะคนดี ทอน 90 ไม่ทอนหรอ มีฮอดการทอน 90 ไม่มีตังค์ทอน เพราะเฮาบ่เอาคนละครึ่ง เฮาเบิดพอ ผิดไปก็จ้า ปกติเราก็ให้ใบนี้เด้ แบงค์ ขอบคุณค่ะ มันจะเป็นแบงค์สีม่วงๆด้วยนี่ เอามาคืน เดี๋ยว เอามาคืนก่อน ขออีกแบงค์หนึ่ง แต่นี่แหละมันจะออกตัวนี้แหละ เออ ขอโทษ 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 มันจะออกตัวนี้แหละว่าซั่น ตรงไหนลูก โอ้ ตาย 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 โทรศัพท์ยังโฟกัสไงซะละ มาแล้ว ปอง เดี๋ยวเดี๋ยว ตัวไหน ปองฝั่งนี้ด้วย เลขออก 00 มานี่แม่ โอ้ย จะมาตั๋วกันให้เว้ย นี่ละ เออ มันจิออกนะ ขอโฟกัส ขอบคุณค่ะ ป้าด บ่หักอย่างคือบอกง่ายแท้ 700 เอ้า อุ๊ย เดี๋ยวเดี๋ยว ตัวนี้ล่ะ ว่าแบบ ไม่เป็นไร เดี๋ยวหนูจะลงไปข้างล่างแล้วนะ เพราะว่ารถอยู่ตรงนู้นน่ะ ใช่ เดี๋ยว เราไปถ่ายรูปตรงนู้นก็ได้แป๊บเดียว ไกล เออ มา แต่วันนี้ไม่ไกลนะ แค่ 90 กว่าโล ดูสิ ไหนแม่ขอดูสิ เอามาคืน เออ นั่นน่ะ พ่อให้อีกแบงค์หนึ่ง เออ ปกติจะเป็น เออ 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 เห็นแล้วเด้อ เห็นแล้ว มันจะออกตัวนี้แหละว่าซั่น มื้ออื่นมาไล่เข่าเด้อจ้า มาแล้ว อุ้ย เดี๋ยวเดี๋ยว เดี๋ยวขอเบิ่งนำแหน่ ขอเบิ่งแหน่ เบิ่งแหน่ เบิ่งแหน่ มันสิออกตัวนี้ล่ะ ซั่นอุ๋งอิ๋งว่า ตัวนี้เด้อจ้า มื้ออื่น ป๊าด พอ นั่นแหละค่ะพี่น้อง เป็นจั่งใดก็ถือได้ว่าชัดเจนนะคะ สำหรับในฝั่งของน้องอุ๋งอิ๋งเพชรบ้านแพงนะคะ น้องก็เรียกได้ว่าไม่ว่าจะไปทำการแสดงอยู่ที่ไหนก็ตามนะคะ ก็มีแม่ FC แฟนคลับ หลายท่านหลายคนมาส่งกำลังใจให้น้องอย่างล้นหลามเนาะพี่น้องเนาะนะคะ แล้วนี่แหละค่ะพี่น้องนะคะ ก็สิเป็นช่วงหนึ่งนะคะ ที่อุ๋งอิ๋งน้องก็ได้มีการนั่งเว้าจากับแม่ๆ FC แฟนคลับนะคะ แล้วก็สิมี FC หลายท่านหลายคนพากันนี่ล่ะ เอาทิปเอาเงินมาให้น้องเนาะพี่น้องเนาะนะคะ แล้วมีพ่อฮักท่านหนึ่งได้มีการเอาเงินมาให้อุ๋งอิ๋งนะคะ และอุ๋งอิ๋งเว้าอย่างชัดเจนนะคะว่าเลขสิออกตัวนี้ล่ะ อย่างที่ได้ขึ้นคลิปให้หลายคนได้เบิ่งได้ติดตามกันนะคะ แต่ว่าหลายคนนี่ก็คือสิแคปบ่ทันนะคะ บ่เป็นหยัง เดี๋ยวแอดมินสิบอกอีกทีหนึ่ง อุ๋งอิ๋งบอกว่าเลขสิออกตัวนี้ เลขสิออกตัวใด เป็นแบงค์ร้อยนะคะ เป็นแบงค์ร้อยนะคะ ก็คือ 6B3561700 นะคะ ฟังอีกทีหนึ่ง 6B3561700 อันนี้คือตัวเลขที่กำกับอยู่บนธนบัตรใบร้อยนะคะ ตัวที่อุ๋งอิ๋งน้องบอกว่าเลขสิออกตัวนี้ล่ะ แล้วก็สิมีตัวเลขอีกชุดหนึ่งนะคะ ที่กำกับอยู่บนแบงค์พัน แบงค์พันนี่ค่ะพี่น้อง เป็นแบงค์พันที่พ่อฮักคนเดียวกันนี่ล่ะ ได้เอาให้อุ๋งอิ๋งเนาะพี่น้องเนาะนะคะ ตอนแรกสิให้ใบร้อย แต่ว่าเพิ่นเปลี่ยนเอานะคะ เพิ่นเปลี่ยนเป็นเอาแบงค์พันให้แทนจั่งซี้แหม แล้วอุ๋งอิ๋งพอได้แบงค์พันเอาใส่หัวจั่งซี้ล่ะค่ะพี่น้อง หลายคนก็เลยมองว่าไม่แน่อาจจะมาก็เป็นไปได้ มาส่องเบิ่งกันค่ะพี่น้องว่าสำหรับตัวเลขนะคะ ที่กำกับอยู่บนธนบัตรใบ 1,000 คือตัวเลขอะไรนะคะ นี่แหละค่ะพี่น้อง สำหรับตัวเลขที่กำกับนะคะ อยู่บนธนบัตร ใบ 1,000 ก็คือ 3B 2786406 ค่ะพี่น้อง ฟังอีกทีหนึ่ง 3B 2786406 อันนี้คือตัวเลขที่กำกับนะคะ อยู่ธนบัตรใบ 1,000 วันเถาะ เอากะเทิงแบงค์ร้อยเทิงแบงค์พันเลย กะปังๆ หมานๆ กันทุกคน อุ๋งอิ๋งเว้าอย่างชัดเจนว่าเลขสิออกตัวนี้ แต่ว่าใบที่อุ๋งอิ๋งบอกว่าเลขสิออกตัวนี้นี่ ปรากฏว่าลงท้ายด้วย 00 พี่หมอนอิงก็เลยว่าจักแม่นตั๋วกันคักเนาะอุ๋งอิ๋ง เนี่ย จักแม่นตั๋วกันคักนะคะ เลขสิออก 00 ได้จั่งใด แต่ว่าบางคนนี่โฟกัส หมายถึงว่ามีเทิงเบิดประมาณเลขเจ็ดตัวในใบนั้นจั่งซี้แหม หลายคนอาจจะบ่โฟกัส 00 หลายคนอาจจะโฟกัสเลขหน้าสามตัวจั่งซี้ก็ได้ เอาก็แล้วแต่สิพิจารณาเนาะพี่น้องเนาะ เนี่ย เอาก็ตามนั้นล่ะค่ะพี่น้อง FC แฟนคลับคิดเห็นว่าจั่งใดแหน่ ปกติอุ๋งอิ๋งน้องบอกว่าเลขสิออกตัวนี้แล้ว มักสิออกอีหลีนะคะ มักสิออกอีหลีนะคะ ไม่แน่เนาะพี่น้องเนาะ อิหยังก็สามารถเกิดขึ้นได้ เอาสำหรับในเดือนนี้ ถือว่าเป็นเดือนสุดท้ายของปีนี้แล้วเนาะพี่น้องเนาะ อันใดที่บ่ทันได้เฮ็ดก็ฟ้าวเฮ็ดในปีนี้วันเถาะเนาะพี่น้องเนาะนะคะ นี่ล่ะ มื้อนี้เป็นมื้อแรกเนาะพี่น้องเนาะ ก็ขอให้มีแต่สิ่งดีๆ นะคะ ไหลเข้ามาเทมาวันเถาะ โดยเฉพาะมื้อแลงนี้ 4 โมงแลง เฮามารอลุ้นมารอฟังผลกันนะคะว่าสิเป็นจั่งใดนะคะ ขอให้ปังๆ หมานๆ กันทุกคน สำหรับคนที่นี่ล่ะ ได้เข้ามาเบิ่งในคลิปนี้เนาะพี่น้องเนาะนะคะ อีกประมาณ 30 วันนะคะ ก็สินี่ล่ะ สิ้นปีนี้แล้วเนาะพี่น้องเนาะ ส่งท้ายปีเก่า ต้อนรับปีใหม่วันเถาะนะคะ มื้อนี้ก็หมานๆ ปังๆ กันทุกคนนะคะ สำหรับคนที่ได้เข้ามาเบิ่งในคลิปนี้ก็อย่าลืมกดไลค์กดแชร์คลิปนี้ออกไปนำเนาะพี่น้องเนาะ เอากะตามนั้นแหละค่ะพี่น้อง ก็บ่มีหยังหลายนะคะ คันเว้าถึงเรื่องตัวเลขวันเถาะนะคะ เกี่ยวกับอุ๋งอิ๋งเพชรบ้านแพงนะคะ เรียกได้ว่านี่ล่ะน้องกะรู้ซ้ำเด้ว่ามื้อนี้วันที่ 1 เลขมันสิออก อุ๋งอิ๋งน้องก็เลยเว้าออกมาว่าเลขสิออกตัวนี้ คือแม่นเว้าเล่น คือแม่นเว้าหยอก คือแม่นจั่งใดนะคะ เอากะแล้วแต่สิพิจารณานะคะ แล้วแต่ FC แฟนคลับหลายคนสิพิจารณา แต่ว่าแอดมินก็มองว่าบ่เป็นตาพลาดวันเถาะ ก็ตามนั่นล่ะเนาะพี่น้องเนาะ ก็ตามนั่นล่ะ อุ๋งอิ๋งปกติน้องไม่พูดอะไรลักษณะแบบนี้ แล้วการที่น้องจะพูดอะไรลักษณะแบบนี้นี่ถือว่ายากมากๆ แต่ว่าน้องก็พูดออกมาเนาะพี่น้องเนาะ ว่าเลขสิออกตัวนี้ แล้วตามที่เฮาได้ติดตามอุ๋งอิ๋งเนาะพี่น้องเนาะ เวลาที่น้องพูดแบบนี้นี่ มันออกตลอดเด้ค่ะพี่น้อง มันออกตลอด แต่ว่าใบนั้นนี่ลงท้ายด้วย 00 หลายคนก็เลยว่ามันสิแม่นอยู่บ่จั่งซี้แหม หรือว่าสิไปออกตัวเลขสามตัวหน้าจั่งซี้บ่ หรือว่าจั่งใดเนี่ย อันนี้ก็แล้วแต่สิพิจารณาวันเถาะนะคะ เอากะตามนั้นล่ะค่ะพี่น้อง กะปังๆ หมานๆ กันทุกคนนะคะ มื้อแลงนี้เฮามารอลุ้นรอฟังกันนะคะว่าสิเป็นจั่งใดนะ เอานี่แหละค่ะพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ ขอคำว่าสวัสดีค่ะ